হ্যালো জানুনি কিটা করতে দেবো তুমি না আমি তো রদিত বইয়া তোমার লগে মাতি আর একটা কথা কথা কইতাম আসলো চলে একবার ঘুরা জিতাম কিটা কইলাই তুমি ঘুরতে নেই যেতাই তুমি যত টাকা আমার কাছলা সব দেওয়া লাগবো বুঝছো নি তুমি টাকা যত কাছলা অত আমার দেওয়া লাগবো বুঝছো নি না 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 তুমি যাইতাই না কিতার লাগি কইলা খৌ চাই सब प्यार करती नहीं करती पैसे दाम ना किता कोई लेबे पैसे दाम ना हल्ले कोई लेस किचू पैसे तोरतम ना मिता पैसे तोरतम ना ও ভাই তো ভাই তুমি না কিতা করতে বাবা আমি খরি আর এটা আমার ফ্যামিলি তোমার নাম তো সামনে বকিবার জানি কিতা কো জানো কিতা কো না এগো আমার বন্ধু গে পাগলামি বকের সারা দিন বক বক করে তখন কিতা শুরু করছো তুমি ও জানো কিতা কো না ইগে प्यार करते नहीं प्यार करते हमारे डिस्टर्ब दे रहा है तुम्हारा दर में कौन बात करता है बताओ तुम हमने दुका दे हैं किता কইলাই এটা আমার রানী রিহুড়ি তুমি আমার দুকা দিছো না নি আমার রানী রিহুড়ি তুমি কেন কো আমি এখন আইয়ার আমার রানী রিহুড়ি চুপচাপ আমার টাকা গুন দাও আমার টাকা অত টাকা নিয়া খাইলাই কিসকা বল রে তুমি চুপচাপ আমার টাকা গুন দাও বুঝছো নি তুমি টাকা দেও তুমি আমার লগে ঘুরা তাইতে না টাকা গুন দাও ओ देखो जिमिनी इसका चेहरा देखो कितना सूरत अच्छा लगता है वो कितना लॉयल लड़का है भाई उसको तो बेटी ने धोखा दे दिया प्रैंक कर दिया भाई का दुख मैं सो नहीं पा रहा जिमिनी प्लीज बेटी एक दूध दो ना তুই আচাও দিতে পারবি নি তুই আমারে और तो जिमिनी लोग मातिलास ना हमारी जिमिनी बेटी मातो ना रे मातेंगा मातेंगा जिमिनी हमारे एक भालो अच्छा लड़की दे देना हेलो बराबर होत ना रे खाएंगा हेलो कितना अन्या दिसत रे